কবররে রওদা কই। কবররে কি কই? হকলর কবররে কিতা রওদা কইবা নি? ডাকাইত এগু মরছে, তার কবরও রওদা শরীফ অইগেছে নি? চুর এগু মরছে, তার কবরও রওদা শরীফ অইগেছে নি? জিনা করতে গিয়া এগু মরিগেছে, তার কবরও রওদা শরীফ অইগেছে নি? মদ খাইয়া এগু মরছে, তার কবরও কিতা রওদা শরীফ অইগেছে নি? আত্মহত্যা করি মরছে, তার কবরও কি রওদা শরীফ অইগেছে নি? খুন খারাপি করি মরছে, তার কবরও রওদা শরীফ অইগেছে নি? সুদখুর মরছে, ঘুষখুর মরছে, তার কবরও রওদা শরীফ অইগেছে নি? মাত্তা নায় নি আপনারা? অইছে নি রওজা শরীফ? তার কবররে কেউ রওজা শরীফ কইলে কেউ মানবো নি? আরো জোরে কউক্কা, মানবো নি? মানতো নায়। বুলে রওদা, রওদা কার কবর? রওদা তো অইলো তার কবর, যে নেক আমল লইয়া মারা যাইবো, ইমানর সাথে এবং নেক আমলর সাথে মারা যাইবো, ঠিক কিনা না? চুর বাটপারর কবররে রওদা বলা যাবে না। আরো জোরে কউক্কা, রওদা বলা যাবে? তে রওদা কার কবরকে বলা যাবে? ওলি আল্লাহ অকলর কবর, নেককার অকলর কবর, ঠিক কিনা না? নবী, রসুল, সিদ্দিকিনদের কবর, এটাই অইলো রওদা। রওদা মানি বাগান, রওদা মানি, একটু জোরে কউক্কা, রওদা মানি নবীজির কবর শরীফরে কি বলি আমরা? রওদায়ে আকদাস, রওদায়ে আতহার। কউক্কা, রওদায়ে আতহার, পবিত্র রওদা, রওদায়ে আকদাস, পবিত্র রওদা। ঠিক না নি? কইন নি না কইন না, কউক্কা? কইন না? সন্দেহ আছে আপনারার যে নবীজির কবর ইটা রওজা অইতো নায়? রওজা নি? বিশ্বাস আছে নি আপনার? শাহজালাল সাবর কবররে রওদা কওয়া যাইতো নায় নি? শাহপরান সাবর কবররে রওদা কওয়া যাইতো নায় নি? যাইবো, যাইবো। কবররেও রওদা কওয়া যায়। আমি কইছি নি রওদা? আমার আল্লায় কইছইন রওদা, আমার নবীজি কইছইন রওদা। সুবহানাল্লাহ। শত্রুর প্রশংসা করলে শত্রুরও শত্রুতা অনেক অংশে কমি যায়। কউক্কা সুবহান। শত্রুয়ে প্রশংসারে পছন্দ করে। হাদিস শরীফ আইছে, আপনে যদি কুনু মুর্দার ভালা আলোচনা করইন, সেটা তাদের কাছে গিয়া পৌঁছে যায়। মন্দ আলোচনা করলে সেটাও তাদের কাছে পৌঁছে যায়। ভালা আলোচনা শুনিয়া তারা আমরার লাগি দোয়া করইন, সুবহানাল্লাহ, খুশি অইন এবং আমরার লাগি দোয়া করইন। মন্দ আলোচনা শুনলে তারা বেজার অইন। এর লাগি মৃত ব্যক্তির বাদ আলোচনা আপনে করতা না, ভালা আলোচনা করতা। নবীজি ফরমাইছইন, "উযকুরু মাহাসিনা মাউতাকুম", তোমরা তোমাদের মৃত ব্যক্তিদের ভালা ভালা গুণ আলোচনা করো, মন্দ আলোচনা কইরো না। কারণ ফাইন্নাহুম আফদাউ মা ইলা মা কদ্দামু, কারণ তারা যা আগে পাঠাই দিছইন, ইলা তারা সবগুলো পাইলিছইন। অনে আর বদনাম কইরা কি লাভ? যেটা গুনার কাজ বা বাদ কাজ, পাপ কর্ম যেটা করছইন, ইটার পরিণতি তো পাইলিছইন কবরো গিয়াউ। তে আর বাদ আলোচনা কইরা কি করতা? এর লাগি ইটা আলোচনা কইরো না। আচ্ছা, আমরা মরার বাদে কবরো গেলে আমরা যে গুনা করছি, দুনিয়াত থাকতে যে পাপ কাজ করি, এগুলার পরিণতি পাইমু নি না পাইতাম নায়? পরিণতি পাইমু নি না পাইতাম নায়? পাইমু। যদি ভালা কাম করি, তার পরিণতি পাইমু নি না পাইতাম নায়? পাইমু। কারণ নবীজি ফরমাইছইন, আমার উম্মতের কবরের দুই অবস্থা। কয় অবস্থা? সকলে কউক্কা, কয় অবস্থা? দুই অবস্থা। আল কবরু রাউদাতুম মিন রিয়াদিল জান্নাহ, আও হুফরাতুম মিন হুফারিন নিরান। কবরের দুই অবস্থা, হয় কবর জান্নাতের বাগান, না হয় কবর অইলো আগুনের গর্ত। আমরার কবরটা আগুনর গর্ত অইতো না জান্নাতর বাগান অইতো? জান্নাতর বাগান অইতো। কার কবর জান্নাতর বাগান অইতো? আল্লায় ফরমাইন, "ফাআম্মাল্লাযীনা আমানু ওয়া আমিলুস সালিহাতি ফাহুম ফি রাউদাতিন ইউহবারুন।" যারা ইমানদার এবং নেক আমল করবা, তারাই থাকবা মরার পরে জান্নাতর বাগানো সুখ স্বাচ্ছন্দ্যে। কউক্কা সুবহান। নেককার মানুষের কবর বেহেস্তর বাগান হয়ে যায়, অলি আল্লাহ অকলর কবর বেহেস্তের বাগান হয়ে যায়, ঠিক কিনা না? নবী রাসূলদের কবর বেহেস্তের বাগান। সুবহানাল্লাহ কউক্কা। সন্দেহ আছে নি? সন্দেহ আছে নি? কারণ নবীজি ফরমাইছইন, "আল মুমিনু ফি কবরিহি ফি রাউদাতিন।" মুমিন ব্যক্তি মরলে তার কবরো থাকবো জান্নাতর বাগানো। কউক্কা সুবহানাল্লাহ। এই জন্য আমরা কবররে রওদা কই। কবররে কি কই? হকলর কবররে কিতা রওদা কইবা নি? ডাকাইত এগু মরছে, তার কবরও রওদা শরীফ অইগেছে নি? চুর এগু মরছে, তার কবরো রওজা শরীফ অইগেছে নি? জিনা করতে গিয়া এগু মরিগেছে, তার কবরো রওজা শরীফ অইগেছে নি? মদ খাইয়া এগু মরছে, তার কবরো কিতা রওজা শরীফ অইগেছে নি? আত্মহত্যা করি মরছে, তার কবরো কি রওজা শরীফ অইগেছে নি? খুন খারাপি করি মরছে, তার কবরো রওজা শরীফ অইগেছে নি? সুদখুর মরছে, ঘুষখুর মরছে, তার কবরো রওজা শরীফ অইগেছে নি? মাত্তা নায় নি আপনারা? অইছে নি রওজা শরীফ? তার কবরে কেউ রওজা শরীফ কইলে কেউ মানবো নি? আরো জুরে কউক্কা, মানবো নি? মানতো নায়। বুলে রওজা, রওজা কার কবর? রওজা তো অইলো তার কবর, যে নেক আমল লইয়া মারা যাইবো, ইমানর সাথে এবং নেক আমলর সাথে মারা যাইবো, ঠিক কিনা না? চুর বাটপারর কবররে রওজা বলা যাবে না। আরো জুরে কউক্কা, রওজা বলা যাবে? তে রওজা কার কবরকে বলা যাবে? ওলি আল্লাহ অকলর কবর, নেককার অকলর কবর, ঠিক কিনা না? নবী, রসুল, সিদ্দিকিনদের কবর, এটাই অইলো রওজা। রওজা মানি বাগান, রওজা মানি, একটু জুরে কউক্কা, রওজা মানি নবীজির কবর শরীফরে কি বলি আমরা? রওজায়ে আকদাস, রওজায়ে আতহার। কউক্কা, রওজায়ে আতহার, পবিত্র রওজা, রওজায়ে আকদাস, পবিত্র রওজা। ঠিক না নি? কইন নি না কইন না? কউক্কা, কইন না? সন্দেহ আছে আপনারার যে নবীজির কবর ইটা রওজা অইতো নায়? রওজা নি? বিশ্বাস আছে নি আপনার? শাহজালাল সাবর কবরে রওজা কওয়া যাইতো নায় নি? শাহপরান সাবর কবরে রওজা কওয়া যাইতো নায় নি? যাইবো, যাইবো। কবরেও রওজা কওয়া যায়। আমি কইছি নি রওজা? আমার আল্লায় কইছইন রওজা, আমার নবীজি কইছইন রওজা। সুবহানাল্লাহ। এটা এখন রওজা শরীফ। আমরা মরার পরে আমরার কবর রওজা অইতো আমরা চাই, তাহলে ইমানের সাথে নেক আমলও চাই, ঠিক কিনা না?